กุยจบว่าเอาจำนวนประการมันโตกับจำนวนการในวิธีสัมนาการให้มนุษย์พระราบิดาจูนตือกรมมิตรบิการไปกระไรเอาเมื่อสมสู่เป็นเจ้าตือทางตำนางสาปิญญาอันตรชีตถ้าตาสมัยผมพลื้อถ้าไอ้กษัตริย์ได้เปียป้อนหนึ่งตำนางสาปิญญามีบ่มนองประกอบจูนตือสักใส่กาไปปรึกมันยิ่งสัวท่าตาดำนางทำปริญญาบานจัดใจนี่พวกกุลจะเอาสักใส่รุ่งนี้ตามระยะองกับพิบกองเพียสักใส่หนึ่งเนี่ยจุ่มเดียงหายหรือเนื้อติดมวยติดปีส่งไปเชื่อมปีผมเพื่อมปีคลำซาได้มีชั่วโมงเด็กขนมจีนุได้ประกอบท่าเชี่ยชั่วโมงระบบตะเพื่อระยีระบบสักใส่ไทยมีเรียงในขนมจีไอกระสานะอัตตะญาณไอกระสานุให้หนึ่งกอดหนึ่งเวียนวัดตมิ้นมาในทางมดดอลมติซอมเพย์มวยในเปลน่าให้ไปจูนใจในเปลน่าสมดอลปอนตมิ้นในสังเขปสันบาอัชวิตบานสมเชิญตำนานสาปัญญาลูกประเทศพิมสมชลอยตอบแต่หนึ่งสมโนแต่ก่อนนี่ตีมวยยังบานเตะโตจมูกนังอังคพีบกว่าปีศาจใส่เนี่ยจมเนียงลงไปหาไงจองไอกระซาได้ขยมจองปลาจูนนู้นคือบัญชีเนี่ยโตซอมไฟมวยในบานกายปลายไอกระซาดามนี่ยังกู้แต่โรคที่ปีศาจขมายังโยนเราโดยเฉพาะยังกู้แต่โรคไอกระซาดามที่ปีศาจขมายยังบานคัดค่อมในไปเมาสำหรับอาหารไงจองนู้นคือยังจะยิ้มเราไอ้กระสานดามยิ้มจะใจปีบรรทุกเราบอกยิ้มมาเพย์เนตีมนุกุธายืมเหมือนตอนบานเราเคยเนรลอยเนตีไอ้กระสานได้ยังไอ้เราจูนแต่การโลกสะใสกำบุญนึกุธาไอ้กระสานดามหนึ่งเราจูนไปมนไปบรรจบรสเซียนี่ช้อยตอบแต่หนึ่งสมโนตีปีเราประเทียนไอ้กระสานุบังฮันชมูเราบอกสตรีมันเนี่ยชมูชมนารีหาพรานประปนระบะจวมได้กอดจีประเทียนก็มาพยายามนังทเวกางเงี้ยนักนงกระทรวงโฆษณาการได้กอดจียุทธชนนักนงมนตรีก็มาพยายามหายังเคยหายท่าประปนระบกนู้นตรบานบัดครูนังโจตลอดตีนู้นไงที่มาไปปรามใครอุสเพียชนำความบุญเราจัดสับประบายลบเทียนนี่ก็จะไปดักยมบานจองจูนปอดมีนดาวลบเทียนมาเอาคุณปัจจัยเป็นโต้ตาลูกลูกเรียจะกร้อมเป็นตำนูเอาไปมีนมนองจองสัวดาวสะใจรุ่งในตีมาสมเชื่อลูกจะกร้อมสมักลาเวนOui, merci, Monsieur le Président. Bas sommes au Congo Batien, je me suis le Saksei. Kimin Sumnu Mujum Nun, dans le Chao Sur Lok, au Banchia, en Pichum Lai, dans le Mujum Nun. Kapim Salmin, Lok Ban Chloy Tan, le Pied, Vichu, le Baranase, Rup Rum, Chit Kampuchia, Min Titang, le Bom, Payno, Kimin Tamun Pé, Tikrong, Phnom Penh, Dura Lum.คือมีนสายปีสิกระได้ทลายการะบาดโรคเคลสมพรในตามวิจุนุหายมีนกาจะเสดมีนกาโจร่วมปีสำดักนรดอมเสียนุหายลูกคลายทาคือทำมันแมนแต่เคลสมพรมันไอเนี่ยจะเสดคือทำเตรียมมีนกาไอกระเพียบปีสำดักนรดอมเสียนุพองได้ถ้าลูกมันจองจำถ้าลูกบานชลาอินจังเตบาดยมบาลชลาย
Alors, vous êtes. Ta lok ban khơi ptoal te rieng ka tak tong khnie rieng samdach sianuk hay nang lok khieu sampon ne pe no no rue ko lok kran tae totuol ban pwadamien chea leak na muoy dai aach ay lok banchea ban tha mien ka praprat tae yang chang men no rue ko lok sman sman te ne pe dai lok nyai baep nih no khnyom nyai keu knong kala thesa ne pe no keu khnyom vay tam lai tha chang j'entends bien khnyom sdap lue tha che ka viphiek robas lok khnyom chang dang tha ta ka viphiek ni men mulathan te lue pwadamien chak leak na dai tveu ai lok san than baep nih no ta lok chi ban khoeng ptoal te rieng ka teak teung khnie rieng samdach sianuk nang lok khieu sampon no rue ko lok dang rieng ai muoy peak pon tang ka teak teung rieng kot tang pi neak nih ឬក៏គ្រាន់តែជាការសន្និដ្ឋានការវិភាគរបស់លោកផ្ទាល់ខ្លួនទេធម្មតានៅក្នុងពេលពលរដ្ឋធិរូបរួមជាតិកម្ពុជាគឺមានអង្គសម្ដេចព្រះរតនធម្មធេនុជាប្រធានហើយខ្ញុំនិយាយនេះបើនិយាយជាពេលវេលាខ្ញុំមានអារម្មណ៍ថានៅពេលនោះខ្ញុំនិយាយថាអញ្ចឹងខ្ញុំនិយាយម្ល៉េះថាអញ្ចឹងហើយការឃើញជាក់ស្ដែងថាសម្ដេចព្រះនរោត្តមថេញនោះនិងលោកខេសំផនសម្រាប់យ៉ាងណាខ្ញុំមិនដឹងទេនេះជាការវិតម្លៃខ្ញុំនៅពេលនោះមិនមែនខ្ញុំនិយាយនៅពេលដែលគេសួរនឹងទេគឺខ្ញុំមានអារម្មណ៍ថាបើមិនមានការសម្រេចពីថ្នាក់លើថ្នាក់ក្រោមមិនអាចនឹងចេញទៅដីថ្លែងការនឹងបានទេកាលពីព្រឹកមិញនេះលោកបានបង្ហាញអំពីអារម្មណ៍មួយដែលលោកបញ្ឆ្លើយថាបើតាមលោកនោះសន្ត្រកថាដែលបានផ្សាយនៅក្នុងអំឡុងរបបកម្ពុជាប្រជាធិបតេយ្យគឺក្រោយពីវាយយកទីក្រុងភ្នំពេញបានគឺប្រហែលជាមិនមែនលោកខៀវសំផនម្នាក់ឯងជាអ្នកសរសេរទេហើយលោកក៏បានឆ្លើយផងដែរថាបើតាមលោកចាំនោះតពន់ទៅនឹងសន្ត្រកថាដែលសរសេររបស់ខៀវសំផននៅសម័យរណសេរនោះគឺគាត់សរសេរច្រើនតែប្រើឃ្លាវែងវែងតានេះជាធៀបផ្សំតែមួយគត់ទេដែលថាឃ្លាវែងនេះទៅឲ្យលោកសន្តានបានថាជារបស់ខៀវសំផនឬក៏មានចំណុចណាផ្សេងទៀតដែលធ្វើឲ្យលោកអាចយល់បានថាហេតុអីបានជាលោកគិតថាលោកខៀវសំផនម្នាក់ឯងនោះមិនអាចសរសេរបានទេមានអ្នកផ្សេងសរសេរជាមួយគាត់ដែរនោះចម្លើយខ្ញុំគឺដូចខ្ញុំឆ្លើយខាងលើEst-ce que vous voulez? Ta lok aach banthaem ban te pro tha khnyom mon sou yul te. Keu mien nei tha lok neu raksa chamlai prak mien da da rue ko lok mien avay chong banthaem tiet chompuh chamlai robas lok ni. Mien nei tha lok Khieu Samphon mon aach nang thveu atbot khlaeng ka nang doy aik aing ban ni. Chong vei tamlai tha anchang neu pe nu.លោកសាក់សីអ្នកស៊ើបអង្កេតនៃសហជក្រមស៊ើបអង្កេតបានសួរលោកហើយខ្ញុំព្យាយាមសង្ខេបពីអ្វីដែលលោកឆ្លើយពាក់ព័ន្ធទៅនឹងលោកខៀវសំផនលោកបានប្រៀបធៀបគាត់ដូចទៅជាដំរីវិការ
คือถ้าอดมีนจึงให้อดมีนกำลังลูกกบาลฉลายทาลูกคิวสมพรตบาลจัดตกจีจนรงกรัวนิชิกาจะเคยตั้งปีสมัยในระดับเซียนุให้ก่อนในขนมสมัยระนาเซให้ก่อนโดยเจียนในขนมสมัยกัมพูชาทับไตพองแดให้ลูกบานฉลายเหมือนไทม์เตียธาบตามลูกบตามลูกนึกคือธากวาดมันได้มีอำนาจเปิดประกาศเต้ลูกคือพรนุบัสนบักขยมมันจะล้อมเต้ลูกบัญเจธาตัวนาทีระบบลูกคือสมพรขนมลงระบบปิจิระบบปิจิปิจิทับไตนั่นคือกรอนตายถนีกาดักนอมกดกงเบียงตะการมูลธานหายนังเมียนตัวนาทีตัวตัวคณะประทับผู้บริเตได้มาตุสนาเกจหายนังออมดำนาสำดักเสียนุนังแผลเยตุตุสนาเกจในจุนบอดตาขยมสังขายตรมตรีเต้ในจำลายระบาดโรคจำพูดสะใจกรำเสื่อมเกิดนั่นหรือก็ขยมยุลจะล้อมเต้ยำไอกระเพาะมาโรยเทโรยខ្ញុំសូមសួរសំណួរមួយចំនួនដើម្បីព្យាយាមពន្យល់ឲ្យច្បាស់ហើយលោកឲ្យសូមលោកឲ្យឆ្លើយច្បាស់ថាជាការយល់ដឹងរបស់លោកឬក៏ជាការវិភាគលោកបានឆ្លើយថាលោកបានជួបខៀវសំផននៅក្នុងពេលលោកធ្វើដំណើរចុះទៅយកព័ត៌មាននៅតាមស្រុកស្រែតើលោកជួបលោកខៀវសំផនញឹកញាប់ដែរទេព្រោះផឹកមិញខ្ញុំឮដូចជាលោកថាជួបតែម្ដងទេអញ្ចឹងតើលោកជួបគាត់ប្រហែលដងដែរមែនតើទៅខ្ញុំជួបដោយចៃដន្យតែម្ដងគាត់ប៉ុន្តែមែនជួបមុខបាននិយាយគ្នាទេខ្ញុំគ្រាន់តែឃើញដំណើរទេព្រោះខ្ញុំចេញទៅថតរូបនៅមូលដ្ឋានដែរហើយខ្ញុំសួរមិត្តភក្តិទៅគឺថាឃើញលោកជិះឡានជាមួយសម្ដេចហើយហើយអាចមានលោកតាប៉ែននុតនៅក្នុងនោះដែរហើយខ្ញុំក៏ឃើញតាឡានហ្នឹងដែរប៉ុន្តែមើលទៅច្បាស់ដឹងថាមានគាត់ហើយអញ្ចឹងដោយចៃដន្យហ្នឹងគឺតាមពិតទៅខ្ញុំមិនដែរជួបមុខគាត់ផ្ទាល់ទេក្នុងជំនាន់3ឆ្នាំហ្នឹងDonc vous l'avezលោកឆ្នេះគឺថាលោកមិនដែលជួបគាត់ផ្ទាល់ទេលោកក៏មិនដែលពិភាក្សាជាមួយគាត់អំពីទួលនីតិរបស់គាត់ដែរគាត់ក៏មិនដែលធ្លាប់ជាមេរបស់លោកដែរគាត់មិនដែលពិនិត្យទៀងផ្ទាត់ការងាររបស់លោកទេនេះជាអ្វីដែលលោកឆ្លើយការពិគ្រោះមិញតើលោកមានទទួលបានព័ត៌មានអំពីទួលនីតិរបស់លោកខៀវសំផននៅក្នុងមន្ទីរមួយដែលឈ្មោះថាក3ឬក៏ក1ហើយលោកដឹងអំពីដំណើរការនៃមន្ទីរ807ដែរទេក្នុងស្មៃនោះខ្ញុំអត់ដឹងថាដឹកនាំនៅកន្លែងណាទាំងអស់ខ្ញុំដឹងតែក្រសួងខ្ញុំតើលោកមានព័ត៌មានជាក់លាក់អំពីតំណាក់តំណងពីចម្ងាយរវាងខៀវសំផនអៀងសេរីពលពតនួនជាអៀងធីរិតនិងសុនសេនដែរទេតើលោកដឹងទេថាអ្នកណាខ្លះបានចូលរួមនៅក្នុងកិច្ចប្រជុំរបស់គណៈអចិន្ត្រៃយ៍កិច្ចការថ្នាក់ដឹកនាំខ្ញុំអត់មានសិទ្ធិដឹងខ្ញុំសួរសំណួរលោកជាលក្ខណៈទូទៅតើលោកមាន
ปอดมีนเซนเตียเต้ได้อาจเอาความเตลือแต่เลยการไปเพียรบอลโลกเนาะได้โลกท่าโพเคียวสมพรเนาะมันได้มีอำนาจเป็นประกอบเต้เนาะโลกมีปอดมีนไอ้คลาดได้เพื่อโลกอาอังแบบนี้เนาะย่อมเอาโลกจารณาทอมดามโลกย่อมฉลองกัดกาต่อสู้โหดดอกมาใบชะน้ำโหดดอกประจบในชะน้ำกายประมาณช็อปไมค์ฮอมก็คือยมโจมาคำเชี่ยวเองน้องชีวิตบอกยมมาตั้งแม่นาเมียนนายแม่นาออดยังยมกาสันทานหรือกาเวมไรบอกยมยมดังทาลูกคือสมพรมันเมียนนายออดเมียนตรอสมบัติหายไปลูกจังดังตัวสู้กอดลุนไอ้นั่งไอ้ดังเราขย่มชมเวดมลายทานจังเบียร์ออมบ้าเพชรบ้าสมคุณจังทำสมโจเตอร์ประเทศนบัตมวยเซนเทียเป็นนี่คือแปะปอนหนังตัวนตี้ระบาลงนวลเชียมาดองกาไปปรับมินนี่ลูกนี่ยัยอันปีนนชีให้กาปีโดยสารจมูกสารใจกรามเสื่อมเกตนกลูกกับบันในเยี่ยมปีตัวตีระบากกอดได้ลูกเป็นเชียในจมูกมุกสารใจกรามเสื่อมเกตทากอดเมื่อดักนวมกระทรวงโฆษณากากราวิเปกจับโลกหูนึ่มให้นางกราวิเปได้ลูกใส่หยุดยนต์จานนกบันลังตะกันกระทรวงแต่งปีนู่ให้กาปีประมินนู้ลูกบัญชีธานวลเชียนู้กดเมามาดอมากาลเถถ้าลูกบางอาจบัญชีไอบานจะบาดเถถ้าลูกนวลเชียกดเทเวไปได้ในกระทรวงกากระทรวงโฆษณาการอบรมนู้ตามไปแล้วลูกนวลเชียมีนิติมวยเถกรรมวิธีอบรมกรรมวิธีอบรมในความจำในเพลนุคืออบรมเบื้องไออบรมเป็นวิสัยกติกาก่อนโจทย์เพื่อกระดาษกรมเนี่ยปัจจัยติดจันในเมจบาลโยมอบสอบสายมาดองมาตะปูมาดองมาตะปูนี่จะการเงียดเลยความดังหากใครเป็นนุกเตะตรงอัตบอดเซ็งเซ็งโยมดังท่าการในนองตึงภายในกุลเอตเซย์ยังไม่ยำดังปัจจัยยำดังแต่ในที่บอกก็คือในที่อบรมทำไมนั้นคือเตะตรงในวิสัยกิจกรรมไอ้กิจการได้บานม้าโดยยำเจ้าทางด้านคือในกลายในที่ปิศาจเมจิบาได้เนี่ยปัจจัยกิจจันเกี่ยวกับผู้ชายในที่นุกสายคือสายรอไงตาลูกนวลเชียหมอกนึกกรอนแต่พอดอลปอดมีนแปะปอนแต่นังคางไปใส่กะเสียกั้มหรือก็กอดมีนตัวในตีกรุบกรองกลางเงียในกระซวงหรือก็กรุบกรองแต่เลือปอดมีนได้ซับไซตามไปชุนูตากอดมอกจมนัวกลางเงียลูกใส่ยนจักหรือก็กอดกรอนแต่เมาต้องดำใบประทายมือในใส่ยนจักเตกรรมวิธีจิมูลทานบอกก็ด้วยชมบาลเลือกไปทางลามคือเป็นกรรมวิธีนิติอบรมทำไมยังปีกติกรรมในมีจมานุ่มมวยอาการในนอมตือในตัวเซฟเซนติสทางพิศาคมาในปีนุ่มยมดังเดรโรคยมตรึกดอกหมอกทางกรรมที่กล่าวไว้ง่ายหากน้องจะเป็นลงไอ้ได้ลุงนุ่งเชียตือทุกการในคุกสนาคาหายวัดมีนบอกก่อนในปีนู้คือจราจรแต่ลูกเสียยุ่นยากอันหนึ่ง
ตาลูกดังเตาตาเมียนตุ่มเนตตุ่มนองไว้ระเบียงกระทรวงโฆษณาการนั่งกระทรวงการบริเตนอุติฮอดโดยจะทำเมียนไอกระซาสำหรับกระทรวงการบริเตนให้เมียนบอกปุ้มในกระทรวงโฆษณาการอบรมเตนไอกระซาตามยอมจำโดยมันเมียนไอเปียปอนจราเตเป็ดพรังการสายวิทยุกรรมเชียร์เชียร์ทักทายจีเพียร์สายขมายบอกรัฐาปิบาลสมัยนู้นคือเมียนทิกได้แรงกาหรือก็ดำเนินคณะประภูบอเตม้าคือเมียนกิโยไอสานั้นมาเอาอีกครั้งในคอสามใบนั้นอ่านดำใบสายให้นักเมียนกรรมทีมุติเทศกรรมทีเพียร์สายอังเลก็เพื่อจังปีหนึ่งแล้วตาลูกเมียนจำของปีกาสับสายสันตระกถาได้เทือลางโดยลูกเอียงสรีหรือกับลูกนวลจีดาริเตกามิธีวิชุตึงอ๋อยมดาวแต่ตะลือกามิธีบอกยมเดไอกามิธีเซนติสยมมันบานจับอารมณ์จราเนี่ยหนึ่งปีนุให้มันดังทามีนไอ้เด็กเตะตรงหนึ่งปัญหาแรงการลงทีในสมัยรณะเสคือมุนชนำจัดสปรัมตาลูกเป็นถลอบจวบลึกหูยนเดตาหูยนทวีกาเอาไอ้ทางพนายปอดเมียนเดตามยำดังมกเงียนในสมัยนักเสลูกยุนคือเจียรถมันไตรตะตูลมันตกทางกายตำรงจนบอดนังถาคอเปปอนนังกาบสายหรือโปปอนเมนติติดยำมันดังจังลูกมันได้มีตำแหน่งตำแหน่งหรือไม่จะมวยกอดเทมันเทนในสมัยนู้นยังมันได้มีการเตะตรงไอ้จะมวยกอดเทก็ช่วยจะมวยกอดก่อนท่ายีเลนทอมดาไปคลาดแล้วก็กัดซอกอดได้จะนอนสกีมรำชนะเบ็ดดักนอมบุญรูปเด็กยมทลอกัดซอกเอาบุญพรำรูปมีลูกคิงพอนก็ยังตรอบกัดสะอ้อยก่อนเอาดิฉันยืนบานเยลิงไอเดชมือกามาบานฮะปุ๊บไอ้ลูกหุยนก็อายมตรอบกัดสะอ้อยก่อนได้รวมการนั่งยมเจตีคลาสยมเจจังยมเชิดกัดสะอ้อยก่อนได้ลูกดังอมปีโจกิสนาหรือบ่ลูกหูยุนเต้กรอยชนำจัดสปรามมอนุยมันบานดังอมปีปอนเมียนปีลูกหูยุนเด้บ่นักบอมเพยยมพลอบจูบกอดตันชนำจัดสปรามยมได้จูบไอ้เหล่านี้โจทย์ตอนประเทศบอทจงกร้อยได้แปะปอนตันตุสนาได้ยุบจนยุเวนารีแปะปะเดบอทโลกบันฉลาดท่าโลกเจเนตตัวบรรทุกขนมการเรียบจอมนังบอกปุ่มตุสนาใดนี่ตาขยมในใจจังตรำตรายได้เด้ออดตรำตรายเด้บางจังตาลูกบินตูนตีเอาไว้ได้เปียป้อนตั้งตัวสนับได้อยู่ประชนอยู่บนรีปะได้บอดนี่
ខ្ញុំសូមបញ្ជាក់បន្តិចនៅក្នុងរូបខ្ញុំយើងបកឯកសារទេសនាដី3មានទងបដិវត្តមានរណសេអែយុវជនយុវនារីនេះទៅបោះក្រោយទេប្រហែលជានៅក្នុងឆ្នាំ72 73ហើយកំដឹងខ្ញុំចាំព្រោះខ្ញុំមិនដែលបានជួបឯកសារនោះទេខ្ញុំទើបតែឃើញថានៅមន្ទីរ31ខ្ញុំនៅឃោសនាការខ្ញុំឃើញដូច្នេះទស្សនាវដ្តីនឹងទៅចេញដូចក្រោយរណសេឬក្រោយទងបដិវត្តទេហើយទស្សនាវដ្តីនេះគឺសម្រាប់បំរើសម្ព័ន្ធយូកតើលោកដឹងទេអ្នកណាជាអ្នកសរសេរអត្ថបទសម្រាប់ទស្សនាវដ្តីយុវជនយុវនារីបដិវត្តន៍នេះតាមខ្ញុំដឹងបង្កើតដំបូងមានតែលោកស្រីយុនយ៉ាតកតសេដើម្បីឲ្យបានច្បាស់នោះគឺថាលោកបានឆ្លើយនៅចំពោះមុខសហជាក្រុមស៊ើបអង្កេតថាយុនយ៉ាតជាអ្នកសរសេរអត្ថបទដែលមានជំនួយពីក្រុមរបស់ខ្ញុំតើព័ត៌មាននេះត្រឹមត្រូវដែរឬទេ Vous aviez une គឺមានន័យថាលោកមានក្រុមការងាររបស់លោកមួយសម្រាប់ជួយលោកសីយុនយ៉ាតក្នុងការសរសេរអត្ថបទសម្រាប់ទស្សនាវដ្តីនេះតើអញ្ចឹងមែនទេបាទពិតប្រាកដដែរប៉ុន្តែមែននៅក្នុងផ្នែកសេរូបដូចជាទេគឺនៅក្នុងរយៈពេល3ឆ្នាំហើយប្រពន្ធខ្ញុំក៏បានធ្វើជាលេខាផ្ទាល់សម្រាប់ធ្វើអត្ថបទនេះដែរហើយក្រោយមកបានពួកខ្ញុំមួយចំនួនក៏អាចជួយសេជាដំណឹងព្រោះអត្ថបទធំធំខាងរដ្ឋមន្ត្រីមានកម្លាំងគាត់ធ្វើផ្សេងទៀតជួយយុវជនយុវនារីចំនួន3ឆ្នាំគឺមានពួកខ្ញុំជួយទៅសេជាតំណែងខ្លីៗខ្លះតើទស្សនាវដ្តីយុវជនយុវនារីបដិវត្តន៍នេះសម្រាប់អ្នកណាគឺមានន័យថាមានតើអ្នកដែលមានអាយុពីប្រមាណឆ្នាំទៅបានអាចអានទស្សនាវដ្តីនេះបានមែនតើចូលជាសមាជិកសម្ព័ន្ធយូកោបានតលតែអាយុ18ឆ្នាំដូច្នេះអាយុ18ឆ្នាំអាចចូលសម្ព័ន្ធយូកោបានហើយហើយក៏មានសិទ្ធិអានទស្សនាវដ្តីនឹងដែរហើយយុវជនផ្សេងទៀតក៏គេអាចអានបានដែរប៉ុន្តែក្របខ័ណ្ឌបម្រើគឺបម្រើសម្ព័ន្ធយូកោទស្សនាវដ្តីយុវជននិងយុវនារីបដិវត្តន៍នេះគឺមានគោលដៅពាក់បំពន់មនោគមវិជ្ជាតើមានគោលដៅក្នុងការជំរុញឲ្យមានកំហឹងពីសំណាក់យុវជនឬក៏ធ្វើឲ្យយុវជនហ្នឹងគាត់ស្អប់ទៅលើវណ្ណៈទៅលើខ្មាំងនៃវណ្ណៈហើយនឹងជំរុញឲ្យយុវជនយុនារីហ្នឹងកំតិចខ្មាំងរបស់ប្រជាជាតិរហូតទៅដល់ផុតរលត់អស់ពីក្នុងទឹកដីនោះតើតើលោកមានចាំទេចាំអំពីការផ្សាយណាមួយនៅក្នុងទស្សនាវដ្តីនេះដែលមានគោលដៅដូចតែខ្ញុំបានរៀបរាប់នេះទេខ្ញុំមិនបានយល់ឲ្យជ្រៅជ្រៅជាងនេះទៀតទេព្រមខ្ញុំឃើញថាតកុំនិកម្មជាអាចចាត់ទុកសម្ព័ន្ធយុវជនកុំនិកម្មជា
คือจิตไอสลามหรือว่าปะโดยแท้ในนาโจลงนั้นคือจิตในอันวอดกลางเยไอมวยได้เชียนมกเกโดยแท้คลำตานั้นคือมราจังให้องคาอยู่ชนอยู่รีนี้ก็เตรียมเรียนกาอบรมอยู่บายซีจำเริงเชียงหาชนทอมดาได้ตาการบันดาลมโนประกุมเชียนนี่คือทาจุมเมียนกาจุมรุ่นยาเมียนกาขังหรือกาสอบขมังได้หรือเต้มังสตรีตามไปตัวยังมันกระทาใจสดใจจุกมังนี่สมัยตะกูตะเตายังก็ยังอาจจับทุกอย่างมัดบานได้กุฏิห้องทำนู่นนั่งเที่ยวได้ขาดพอสเต็ปตื่นจังดูเถอะยังอาจจับทุกฐานนั่งจุกมังมารอยที่รอยเถอะเตรียมเป็นวิธีถูกไหมดูเถอะการอบรมหมายนู่นคือกี่ออยเมตตาวิเพจจำนวนครั้งเศร้าโปรมนุษย์เมตจำนวนครั้งหนึ่งจำนวนเศร้าโดยฉะนั้นเอายังมือแต่ทางขมังต่างอ่อนชั้นขมังไว้นุ๊กคือจึงอ่อนประดับแต่เมตดังนอนแต่ประมาณเนี้ยที่ในขนมเปียทะเลาะบานาเทรูปรูปจิตกรรมเคี้ยคือนองสมัยเธอถึงเกลี้ยงคือเยตปุเมรอดปะฮาแต่ประมาณเนี้ยหนึ่งเนี้ยเพื่อพรหนึ่งรอดปะฮาตำแหน่งตำแหน่งคือจัดตกจิตขมังไอเทศนาวันใดนี้ก็ยีเหมือนแต่โดยมีเทศซ้อมเตียงนักเสพก็ได้ก็เกิดเตอร์เปลี่ยนแมนเทศซ้อมแต่ปะคุมนิกรรมเชียงมกเองบางยีปีนักเสพคือวิรูมซ้อมอะไรกำลังเชียร์ถึงอ้อโชว์รูมหนึ่งหนึ่งจังของการลดกำพังจองกำพังไอคือมันแมนแต่เธอที่คือเมียนกูได้มวยจับโลโลกสะสีตาโลกเมียนในจำอัมพีกำหนับมุ้ยได้เตรียมบานบอกผมไซในขนมสุเพอจุดสนามได้เลยดอบคายตัวลาชนะมาปอนประมวลเลยจุดสปรัมคือในขนมตุสนามได้อยู่กับจุนอยู่บนรูปะเดวอดนั่งหายคือไอกระซาเลยใบชลาสประมปีรอยมาเพย์ประมบุญอันเจียฟิซาขมายโซนโซนหกสิบใบสายสบใบปีจะตอลสามใบภาษาบารังโซนโซนสามสับประมวยสายสับปีหาสับจะตอลหาสับมวยภาษาเอินเจอองภาษาอังเลโซนโซนสามสับพรำจัดสับประมวยมาเพย์ประมวยจะตอลสามสับคือมีจำนองเชิงทาคอมพลิกกลมนมเชี่ยมบุเปะบัวปะเดวัดยืนตาลึกมีจำมาปีกำนับมวยนิติน้ำไอลือปัญญมันจำBien, dans ce cas. Personne ne l'a dit, mais il y a des gens qui ont été en train de se faire. Il y a des gens qui ont été en train de se faire. Je suis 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 en train de se faire.สมาคมโลกประเทศสมกรบกรบสังจำจำเรียสมจำรูปจำเรียบสู้โลกกบุญขยมเมตคงสมอนเมตวีระบบโลกเชื่อสมพรเมียนสมนุมวยจำนวนนำใบตังสู่โลกให้สมัยโลกช่วยสหกาชลายในสมนัวได้เพียบป้อนตามแต่ละตะเพียบโลกดังขนมดีอับเปิลประมาณไทยกันลอมมานี่โลกบาลจำนายไปอย่างจราอ้นหายชลายตัวหนึ่งปัญหาเปียปอนหนึ่งตัวตีระบบโลกคิวสมพร
ให้เอาไว้ได้โลกบาลชลายจมพัวดำนางสาวเพียญญากระโดดเชือดดำดังรถเวนีกระโดดเชี่ยโลกจักรอมเราไปอยู่ใบไม้นี้ย่อมยืนสมนัวบุญจมดวงเตี้ยนึงตามไปเป็นเจ็บบันไทม์ตื่นเลยเอาไว้ได้เชี่ยไปย่อยสำหรับองจมมันจมเรียนในทีนี้ตรวจการดำไปตรวจการสำหรับสิ่งใดตื่นเลยพิจารณาระบบโลกเชื่อสมพอนี้เชี่ยจมลอยรวมขยมหนึ่งสู่โลกเปียปอนตัวหนึ่งอำนาจระบบโลกคือสมพรแต่เพียกีขังดามบรรสู่อย่างจราหายเปียปอนตัวหนึ่งการอธิบายระบบโลกในโลกบรรเปรียบเทียบตัวหนึ่งดมไรปิกาได้จีอำนาจระบบโลกคือสมพรท่ามันมีกำลังจีดมไรขมิ้นเชิงนี่จีเอาไว้ได้โลกบาลเรียบรอบกันลองเมาหายอันบันใบนี้โลกจักรรมเราเองก็บาลสู่บัญเจาะอ่อยโลกบางฮันปีพอตังนี้นี้ดำไปความโตในกะอ่างระบบโลกท่าหายได้บาลจีโลกเฮียนท่าโลกเฮือสมพรมีอำนาจในเป็นนู่นยมสมสู่โลกเตะตรงตัวหนึ่งวัยกุมารเพียบระบบโลกกาปิชนำหกมวยหกมือได้โลกบาลชลายท่าโลกมีนบองปรระบบโลกจีเอมันเตริชกาบานิตินเรื่องระบบโลกคิวสมพรไอโลกสดับตาโลกในจำบานท่าจีสมใดระบบโลกทรมชลายจมพัวเนี่ยเสริมเกตระบบจากรอมเสริมเกตในตลาดการนิดาเต้นับเป็นนุกยมนายความชลายอัดบีลูกเฮงพรตั้งแต่ยมนายจองจำบองตรกตรกดีการยมนายไม่ตุยตุยบ่สมองคนลูกไอ้มันเจ็บบานที่กำลังลูกอายุไปประมาณได้ก็ประมาณนี้ยี่บานไปกระโดดตอนปฏิบัติการเลยบ้านในปีนู้นไปยังอายุบุญพรามชนะไม่ตามมือลูกยังมันจำแล้วเราอยู่การซีมก่อนยี่คือก่อนยี่จะเรื่องลูกเขียนพรเอกลูกก่อนมารีนหนึ่งเป็นการตัวเตี้ยระบบก็คือเตยบาดดำไปกับนอตรักยมบาดสมบังฮันจุนไอกษาดีปีรอยมุยเลือดดับจนมุยได้เจียดอยซาถ้าผมยินบอกไรจะขยมสมอันซาลังเวงนึกน้องอาปเตจรักได้บานเธอสมเพียรโลกดาวเนี่ยสืบสังเกตระบบสหจักรกรมสืบสังเกตนู้ดำเนินเลขสมกอลดีปีรอยมุ้ยเลือดดับจดมุ้ยดำเนินเลขอีเอ็นจีพีซาขมายโซนโซนแปดสับใบสามสับพรำปีเก้าสับมุ้ยจีพีซาอังเล่โซนโซนแปดสับใบสายสับพรำบุญดับประบุนชีพิศาบรังโซนโซนแปดสับใบห้าสับประปีสามสับประใบดอลสามสับประบุนขนมการุโลกบาลชลายในขนมสายอัดปนใต้มนมีนในขนมสำรองสังเขปในจำลายระบบโลกเต้
ได้บัญชีท่าจุ่มสมอันจุนเตียงสรงในจุ่มลายระบบโลกเมียนปีจุ่มน้อยจอบนี้ปัจจัยสำคัญในจุ่มน้อยจังคร้อยได้จุ่มจังใหญ่ปีนี้ปัจจัยโดยสาบีวิจนึกนงภายในจอบนี้จังจุ่มสมอันเตียงปีลูกชายท่าจุ่มนอนระนาเซนังในจุ่มบุยกอดขยมมันได้เคยท่ากอดมีนอมนายไอจังบ้านขยมท่าดำไรนั้นทอมใต้ดำไรปนแต่โดยดำไรบะจึงดำไรอดมีนกำลังหายจมวิญปัญหานี้ลูกเขียวสมพรขยมดังประวัติกอดมอกหายทลอบเรียนโซดทลอบลื้อบองนิตียนกาวจำนวนหกสับประปีหกสับประใบมอกรัวบองโอนขยมเนี่ยริชกาในพนมเป็นได้กอดไตในเย็นในเตียนเรื่องเคียวสมพรเอเอหายสมัยนู้คือบางในเย็นขนมรถอำนาจระบอบสมได้เสียนู้นู้เคียวสมพรเคยแต่โรงครัวหายโลกเมียนจำบัสสมทุกโดยสารขยมตรตุกเปิลสำหรับกาบอกปลายจังขยมปังอังมันติดจำขยมซัวบันโตจำลูกชายจังสมลูกชายบัญเชียธาตาลูกจำกาทลายแบบนี้ตีกาเนี่ยเสื่อมเกียรติสูงลงเนาะลูกรงแชมป์บาร์มิโครปรบัตรกาได้เอาเพลิงติญากระห้องจมุนสั้นทำลงนี่ยี่ได้เจอประปอนสำเร็จบอลลูกโจลเตอร์ขนมประปอนสำเร็จได้เนี่ยบ่อไพรไอ้บ่อไพรตัวจีพีซาบเซ็งเซ็งเจี๊ยบให้พี่กีปอนจีพีซาขมายก็อาจจะดับบานได้บาดรงแชมป์บาสมอกุลตลกอาจเรียบรอบอมปีการนิตินระบอบบองประโลกจมพโลกกาปีสมัยดุกดาเตเตียโตตนึงโลกคือสมพรนี่การวังซิมยัยปรับย้อมกอดไต่เจนิตินเรืองหนึ่งปันท้ายยมดังคุณน้องกอดชิไซประกอบมรีนในกรุงเป็งนิตย์เป็นเรื่องเคยสมพรตามยำจ้ำก่อนยีธาโลกเคยสมพรเหมือนเต้นการนู้ดโดยเมียนธนาเชียมันไตรนักพูดตอนเคยทานในขนมจีเพียบออกก้อนน้องสมัยนู้ดโดยเชียมันรอภาษาโดยเนื้อเตยเคยนะจุกักกอดจีกองโดยที่ชวนทองดาวนี่นะเวบางยังมือตัวท่าโดยเชี่ยมแมนเชี่ยมันไตรท่าพูดบาร์เราท่าบาร์เลยตอนยมในเมย์ยมกรในจำพี่ยมมันจำยึดดังเชี่ยบินเยียนให้การจองจำบอกยมพี่สมัยนู่นมาเลยจำลอยสุดสุดเปิลรูปยมแจ๊สดาบก็ตัวให้จำในใจคนยีมือเทสละเอาในจำเออเกี่ยมพอหลายมือเทสเนี่ยทุกใดให้ยมก็มันจำอะไรบางยมมันยูละไอ้เทียนนี่ทับใดของพวกยมในขมิ้นคนก็พระพีพระพีจังให้ไปยังทิศเรื่องกิจการเทวากรสมัยนู้นจุกากรยีได้พวกยมดังท่าก็เจี๋ยเนี่ยต่อสู้หรือกูยังไว้จุกยมดังรวมดังขนงสมัยนู้นในคางตำบลในยมทะเลโปรนเออทะเลปลือกินเยดาเมนควายกระหองเมนไอหายมันดังท่าการเยสได้บอกกอดเตะปอนดังจลนาต่อสู้หรืออย่างนั้นได้ยมดังบางยมทะเลแต่ลือบองเยกราบจังถ้ายึดไม่ยึงบานจับอารมณ์ไอสิ่งบริธานนาจิตใจในกรณีการจองจำยมเชี่ยวยินไอจานายินไอไม่จานาท่าตาคิงยีนั่งดำใบเอ๋ยยมมาดังเดียวอ
บาสมอกุลเตะตรงตัวหนึ่งอายุระบบโลกในขนมไอกระซาอีใบเลยใบรอยแปดได้เชียกำหนดให้ในการสนับสนุนลายสะสมระบบโลกนั้นโลกบาลเป็นเจ้าท่าโลกการในชั้นนำมีป้อนปั่นบุญร้อยห้าสับปั่นบุญเข้มจังสุธาแต่นี่คือชั้นนำกำหนดระบบโลกเปิดประกอบหรือก่อโลกเมียนปัตทอยปัตไทยมาอยู่ได้ขนมการเจ้าสไดระบบโลกนั้นแม้แต่ในขนมสมัยปฏิวัติยังอาจปราชมุกไปพลัดตีกลายให้เมียนมาอยู่โน้นก็อาจกลายสมุกกำนาดบอกครูหนึ่งบ้านได้ปัญญาขย่มย่อมมันกลายนำโยหนึ่งปราชุดไปใช้จมูกงงมาที่ขังจึงบาสมอกุลจึงเจ้าตัวหนึ่งอายุระบบโลกการนับแบบสัญจรโลกการชั่งน้ำหาสับประบุนคือเรื่องนิตย์เตียนแต่บางประระบบโลกบางนิตย์เตียนปีชั่งน้ำหกสับประปีหกดอลหกสับประใบนู้นโลกอาจมีอายุดับมุ้ยแต่ดับปีชั่งน้ำหายเหม็นเด้ยังเหม็นเด้ยตรำตรายเด้ยสมโลกช่วยฉลายศาสตร์ทำไมปลัวอันบันไม่กลัวตอนบักหายในขนมจนรอหนึ่งนะบ่าสมอกุลอันลึกโยบัดจังสู่โลกเตะตรงตัวหนึ่งลูกเขียวสมพรได้ลูกทาบานจูบในรงปมในขนมปริมณฑลนำมวยปอนปันบุรีจัดสปรัมนะจมจังสู่ลูกทาตาเรียเป็นปนัดได้ได้ลูกบานหนึ่งขนมกลายรงปมนั้นให้บานเคยลูกเขียวสมพรจิงโจลนาตินุได้ลูกบานมันเจียธาลูกเขียวสมพรจิงโจลหยกหยอมในกลายรงปมบ่อโลกนะในชั้นนำปมร้อยเจ็ดทมุ้ยตามยำช้ำก่อนมันจังโจนักไหลยำถือการยังยอดเทตัวไอ้กิซาเซ็งเซ็งจะได้ยอมมาตามนิสาตามยำช้ำตอนแรกเราคลอยเมาขึ้นเถอะจังกาเถอะกาประกาศรวมปมนั่งเอากันตริกนั่งเมียนกลางเอฟเซ็งเทียดจังกาสอบสายวิจุจังเคยนากำลังนั้นกันตรีทมจังวัดเมนบอกก่อนเป็นนุกุธาในเจมตีรวมแต่มวยหายเมนกามาบาได้ถือการเงินละเซนั้นจราดนั่งได้โดยเฉพาะบนเจตุในจมูกนี้มาเรียกนั่งปัญญมันจำธาในขนมเปลเมียนกามาปิบาลจารมาถือการงี้รวมเงียนในกลายนุ่มเมียนจำนวนประมาณเนี่ยก็ยมมันบานจองจำได้ปัญไตนองนั้นก็เมียนวัดเมียนวัดลูกเทพพรในนมตีนุดาบาสมอกุลตลกอาจำเพียรยะเปลได้ลกในขนมันตีจีบุยขณีจมุนลูกคือสมพรได้นุได้เตะยะเปลประมาณได้ประมาณใครประมาณชั่งน้ำลูกมาจนชลัยจำความไมโครเอาเพลิงสัญญากระห้องท่านต้องชลัยขนมมันจำเปลทาอยู่ปนาได้ปันแต่คืนทางก่อนเราหมดเยอะบ่าสมอกุลตาลูกอาจำนำบ้านลูกเขียวสมพรโดยใดได้เนื้อไปได้ลูกจูบลูกเขียวสมพรในขนมฟรีได้ลูกทาปีฉน้ำเจ็ดสมุยระหดมาเนาะ
มันบ่งยมันดังท่าลูกคือทอนนั่งหมกหมอดอย่างไรที่ปัจจัยตามเยเมฆยมบ้านก่อนเจปัญญวันได้ก่อนเจศาสตราจ้าจองจองเนี่ยธนธนาก่อนเจตปราบลูกยมเนี่ยชงอลเลยท่าบ่องเนี่ยซอซอดิจันนั่งมอวินาลูกนั่งเมียนกรรมมาวามอปียุนขังจึงเมียนหนึ่งเนี่ยในตกหมายยมบ่งมันก่อนมอปีฮานอยมาไปได้ลูกลึงวงเมฆยมไอ้ก่อนมาไปฮานอยพวกลมพวกยืนไอ้ตอนมาไปฮานอยเช่นการลูกยมตอนทานท่าลูกคือสมพรมาไปฮานอยได้เช่นกลอยมอบานยมแก่สูงบานนั่งบานประมาณนั่งก็คือสมพรเนี่ยมืออัดพอดก้อนเนี่ยพิซาปรังไอ้นั่งไอ้การลูกบานก็ลอยอังลีเลยพิซาปรังตอนเช่นนั้นยมจำก่อนก่อนต่างปีนองน้องแมนตอนใหญ่ปรับละย่อมคือสมพรในที่คือย่อมจำตามเมย์ย่อมปราบรวมย่อมชงอย่อมเยซูตาเนี่ยมาปีเพื่อขังเชื่องหรือเนี่ยในของศพรวมก่อนมันได้กอดเชื่อซ้อตอนจังไอ้ยีการุกอดชมนาดาจังย่อมตอนทานดาหนุ่มมาปีเพื่อขังเชื่องบ่าสมอกุลนึกไปได้โลกดังท่าบรมเนี่ยได้โลกจูบนึกจีลูกคือสมพรตาโลกเมียนกากอดสมกอลเอาไว้ปีกอดได้เต้การในจมูกนี้ยมตายจะเรียนทนที่อัตจรัสบอกว่าได้ทานยางหลอนใจปีประวัติจะแต่งตามบ้านก่อนใจมอใจปีประวัติบักกวดว่าหนุ่มกาต่อสู้ไอ้เลี้ยบองหายจำนากอดเป็นนังกูจำเมียนกูสายจังจังน้องเคยท่าเคยออกยมบาลเรียนโทษปีกอดแต่กูเคยท่าเมียนเนี่ยจะดังจังหายดอนเมียนรถพาอย่างทั้งกอดคือการต่อสู้รวมเป็นหลายอย่างนะบ่ที่ตามเป็ดตัวนี้มันเป็นหลายอย่างนะวิกรมดอกจันเชียงในยมยุลมันบ่งยุลโจลปฏิวัติตบงคือดอกอัตพลหลายอย่างดีดอกจังกรรมบาลก็คือยีดังจังนำไปเอายิงถือการดูสิยมเคยท่าเจียตะเจริญจะทอมเจียบบอกว่าคือเจียมนึกมวยมันประกันคลุนเลยเขาจะเลือกตึกจัดเมย์เมย์เจียงยีเลนชายมวยเมย์เมย์บางคนคุยฝากเธอกลางยีน้องกายจะไล่ออกส่งจังเต้ก็ได้ชกลางโยลางนั่นให้ช่วงคืนท่ากำรูได้กอดเธอให้จำหน้าพนังตอนเมียนดูซาจังท่าพวกนุ่มก็อาจเธอบานลูกก่อนได้ Excusez-moi monsieur ลูกเทียนสมเจียภาษาบารังยังลือในขนมทางดามจำลายภาษาไทยนี่ลืนเย่ทาเกลสัมพอนเจียมมนุห์เฉลยจังขยมสมในสมกาบัญชีบันติกปิปุรธาวายเจียอาคอบบาสมกุลจังสมรมคานโลกกมบุญช่วยบัญชีสารลังวิ้งอันนี้เจียปัญหาเบาปลายเตะกับเปิดโลกบานฉลาดจีพิซาขมายคือฉบับลอยบ่าสมนุนท่าชีพิศาบรังหรือท่าโลกชลัยท่าโลกเขียวสมพรชีมันดูเฉลยแต่โลกบานชลัยจังเมนเตหรือมวยก็โลกท่าอย่างไม่บ่าสมช่วยกายสมรู้ผมมาต้นเย่ยมือเพลิงท่านนะเพลิงกระห้องท่านอ
จำลายบอกย่อมมันเมียนยีทาคดเฉลยเต้ย่อมยีทาย่อมอาจังเรียนสูตรปีกอดโปรกอดจำนาปนังฮะกอดอัตอนเมียนปรุษาโดยนี้ปุกย่อมนั่งอาจังเพื่อตามกอดได้บาสบอกคนจมพัวการชลัยบัญเจนี่อาคิมบันนั่งสัวต่อติดเตบ่าสมอคุณខ្ញុំសូមសួរតតាកតោខ្ញុំសូមសួរលោកតាកតងទៅនឹងលោកខៀវសំផនជួយលើកទឹកចិត្តដល់លោកដែលកាលនោះលោកនៅក្មេងៗនៅឡើយហើយជាមួយនឹងអ្នកដតីទៀតដែលនៅធ្វើការក្នុងរោងពុំណាខ្ញុំចង់សួរថាតើការលើកទឹកចិត្តរបស់លោកខៀវសំផនហ្នឹងគាត់បាននិយាយពាក្យអ្វីពិតប្រាកដច្បាស់លាស់ដែលលោកបានចាំអាចឆ្លើយបានជាធម្មតាយើងដឹងធម្មជាតិក្មេងៗកាលណាបែកពីពងដែរនៅក្មេងពេកតែតែយំនឹកផ្ទះអ្នកវងអ្នកខូនម៉ែឪអញ្ចឹងទៅហើយគាត់តែងតែនិយាយលួងលោមថាមិនចង្គ្រាមអញ្ចឹងយើងមិនចង់បែកណាដូច្នេះគាត់និយាយច្រើនបើខ្ញុំមិនចាំអស់ទេបើនៅក្នុងន័យហ្នឹងគាត់លើកពីសង្គ្រាមលន់ណល់ធ្វើរដ្ឋប្រហារអញ្ចឹងហើយសម្ដេចទីធ្លាក់ពីណាចអញ្ចឹងគេច្រើនក៏និយាយភាសាជាណសេហើយឲ្យយើងនឹងចេះទ្រាំទ្រចេះប្រុងប្រយ័ត្នព្រោះនៅសម័យនោះប្រុងប្រយ័ត្នយ៉ាងម៉េចអមថាដាំបាយយើងត្រូវរកកន្លែងធ្វើចង្ក្រានមានដបោកអញ្ចឹងទៅហើយជីកបន្លែវែងអញ្ចឹងទៅដើម្បីឲ្យផ្សែងវាមកហ្នឹងផ្សែងដែលយើងដុតទៅដល់ព្រៃស្រោងអញ្ចឹងទៅវាអត់មានអរែងផ្សែងទេផ្សែងនឹងវានៅរៀបតាមដីអញ្ចឹងនេះគាត់ណែនាំអញ្ចឹងហើយមែនទែនគឺយើងធ្វើចការនឹងបែបហ្នឹងដល់ពេលយើងដាំបាយទៅវាអត់មានផ្សែងទៅលើទេហើយបើមានផ្សែងគឺគ្រោះថ្នាក់ហើយបើ B52 ទេក៏ S105 ឬក៏ S111 វាទម្លាក់លើហើយអញ្ចឹងការលើកទឹកចិត្តរបស់គាត់ម្យ៉ាងលើកទឹកចិត្តថាយើងត្រមត្រោអញ្ចឹងទៅអ្នកពុកម្ដាយបងប្អូននឹងមួយប៉ុន្តែឲ្យប្រុងប្រយ័ត្នក្នុងការរស់នៅប្រចាំថ្ងៃបាទសូមអរគុណខ្ញុំសូមសួរលោកបន្ថែមថាតើការលើកទឹកចិត្តរបស់លោកខៀវសំផននៅពេលនោះមានប្រើនៅពាក្យណាមួយដែលញុះញង់ឲ្យលោកប្រព្រឹត្តនៅអំពើហិង្សាឬក៏ប្រើកម្លាំងខូខើដែរឬទេពេលដែលលោកខេផនញុះញង់ខ្ញុំដូចមិនដែរឮទេបើអប់រំដំបូងគឺមានរៀនសិលធម៌12ប្រការខ្លឹមសារ12ប្រការគឺមែនតើទៅខ្ញុំធ្លាប់នៅក្មេងវត្តហើយវាបើគិតទៅបើថាអនុវត្ត12ប្រការហ្នឹងបានវាល្អព្រោះគាត់ណែនាំអញ្ចឹងដែរការអប់រំកុំប៉ះពាល់ពាក្យសម្ដីអ្នកដទៃនាំឲ្យគេឈឺចិត្តអីអីហ្នឹងគឺតែងតែមានក្នុងសិលធម៌12ប្រការហ្នឹងឯងអមថាអ
ขาไม่เทียดถึงตรอบบาทคือจองบานวันนี้เราตีนั้นคือถ้าสมัยเต็มเต็มมากลายแล้วบำจากีมันบานเอาก็ยุติชนวันนักเซนั้นคือมันเติร์กกาปะปอลที่นี่จิตที่ห่อจิตลำสากละประทายมาหรือการหลุดจากเจ็ดก็โดยจิตการอบรมได้បាទសូមអរគុណតកតងទៅនឹងការចំណាំអសររបស់លោកខៀវសំផនមិនមែនថាធំតែចំណាំអសរទេលោកចំណាំដល់ទៅសំនេររបស់លោកខៀវសំផនដែលលោកសរសេរជាអត្តបទជាដើមហើយដល់អំបញ្ញមិញនេះមុននេះលោកចក្រមលវែងក៏បានសួរបញ្ជាក់ទៅលើលោកថាដោយលោកអង្គថាឃ្លារបស់លោកខៀវសំផនច្រើនសរសេរវែងគ្មានខណ្ឌហើយលោកបានសួរបញ្ជាក់ឲ្យលោកបន្ថែមទៅលើអ្វីដែលជាអំណះអំណាងដែលអាចឲ្យលោកសម្គាល់បានថាជាអត្តបទរបស់លោកខៀវសំផនសរសេរនោះបាទខ្ញុំសូមសួរលោកបន្ថែមថាក្រៅពីឃ្លាវិញមានខណ្ឌរង្វើលថាតើខ្លឹមសារនៅក្នុងអត្តបទនោះលោកដែលបានចំណាំទៅលើខ្លឹមសារជាលក្ខណៈខុសប្លែកពីសំនេររបស់អ្នកដតីដែរទេក្នុងមេដឹកនាំក្នុងណាក់សេឃើញរោគប្លែកពីទេក៏ដោយលោកហ៊ុននឹមទីអល់ទៅក៏ទៅសេម្យ៉ាងដែរហ៊ុនយន់សេមថាម្យ៉ាងទីទៅពុកដើពូម៉ាទៅសេម្យ៉ាងមកគាត់ទៅដូចនេះបើគិតទៅបញ្ញវន្តច្រើនមានទឹកដៃខុសៗគ្នាបាទសូមអរគុណអត្តបទដែលលោកឃើញនោះគឺជាអត្តបទសរសេរដៃឬមួយក៏អត្តបទបោះពុំកាលខ្ញុំនៅជាមួយគាត់ខ្ញុំឃើញគាត់សរសេរដៃដូច្នេះគឺសំនេររបស់គាត់មានឃ្លាវែងខុសពីគេហើយមិនទៅខណ្ឌទេអញ្ចឹងបានខ្ញុំឃើញលក្ខណៈពិសេសនៅក្នុងអត្តបទផ្សេងៗខ្ញុំតែងចាប់អារម្មណ៍អត្តបទក្នុងចំនួនកម្មជាតិជាតិតៃដល់សេចក្តីខ្លាំងការផ្សេងៗដល់អញ្ចឹងបានតែខ្ញុំសន្និដ្ឋានថាមិនមែនគំនិតខៀវសំផនទៅសេរដល់ខ្លួនឯងទេព្រោះឃ្លាគាត់វែងហើយឃើញក្នុងអត្តបទខ្លះទៅជាឃ្លាខ្លីៗក្បត់ក្បត់ចឹងនេះជាការពិនិត្យរបស់ខ្ញុំទេព្រោះខ្ញុំធ្លាប់ឃើញស្នាដៃរបស់គាត់បាទសូមអរគុណឥឡូវខ្ញុំសូមសួរលោកតាកតងទៅនឹងក្រោយឆ្នាំ1975វិញហើយថាមុនឆ្នាំ1979ប៉ុន្តែក្នុងចន្លោះក្រោយពីកម្ពុជាប្រជាធិបតេយ្យទទួលបានជ័យជំនះនោះបាទលោកបានឆ្លើយក្នុងពេលកន្លងមកថាលោកធ្លាប់បានឃើញលោកខៀវសំផនអមដំណើរសម្ដេចនរោត្តមសីហនុនៅតាមជនបទហើយចំណុចនេះលោកចក្រមលវែងក៏បានសួរបញ្ជាក់រួចហើយដែរខ្ញុំហើយលោកបានឆ្លើយថាលោកបានជួបនៅពេលនោះជួបលោកខៀវសំផនហ្នឹងគឺដោយចៃដន្យទេខ្ញុំចង់សួរថាតើលោកចំណាំលោកខៀវសំផនបានដោយ
ระเบียบน้าเนื้อเป็นนู้ย่อมจำนำทายังครอบในมือพ่อทำอาจำนำบาสนาจะเทสมพรนาจะนายเอให้นาจะคนนายเอานั้นทำอาจดังคลาโดยเฉพาะในเป็นนุ่มอ่อนมีให้มือก็มันบ้าโปรหลานหลานเพชรหลานใบกระจกยังมันจำทารานการนั้นปราลานไอ้ที่มันตึกร้ายมันนั่งจะปราศิษย์หรือปราไอ้ที่มันจะบัตรเมียนลานโปรแต่เมียนสลายช่างจะลานท่าแท้มารับชูนบองเตอร์ให้ยังบานชูก็ตัวเลยมันกรอนแต่ลูกยมบาลจีบขังดาบแม่ชุบมุกเนียบานยิ่งนี่ดิกรอนคืนน้าเงียเต้ดังดาลูกคืนพรคุณปิตุบีคุณสะใสแล้วดาวปีสมระให้อันแม่ประกาศสมระมาเพลินตีแค่ปีนี้เจ้าโหดมองใบสมบัติเชิญชวนยังไม่มาต่อไปจำนากาสำนากามนตรีรอดตลาการอดตบาตลากาหลอมรวนกันเลยสำหรับในประตูกรงจำในแม่สะใสดอกสะใสในขนมลงไปทุบสำหรับนั่งเอาจีนก้อนมากันกันเลยดอกตะไคร้กำในวิ้งในเวลีมองกบาลกำหนดบางมีนี่คือมองใบสำหรับเจ้าสมเจนกล่าวเจ้า